ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ބަޖެޓުގެ ވާހަކަ ދައްކާލުމުގެ ކުރިން މިއަދު މާލޭގަ ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާގަ ނިޔާވި ފަރާތްތަކަށް އަޅުގަނޑުގެ ތައުޒިޔާ އަދި ޕާޓީގެ ތައުޒިޔާ ކިޔާ އެ އާއިލާތަކަށް ހިތްވަރު އަޅުގަނޑު މިއަދު ދޭ. އަދި އަޅުގަނޑު ސަރުކާރަށް މިއަދު ގޮވާލަން އެފަދަ ކަންކަން މެދުވެރި ނުވާނެ ގޮތެއް ހޯދުމަށްޓަކާ ކުރެވިހުރި މަސައްކަތްތަކެއް ސަރުކާރުން ކަމާބެހޭ ފަރާތްތަކާ ގުޅިގެން ކުރެއްވުމަށް. އާދެ، 2023 ވަނަ އަހަރަށް ހުށަހަޅާފައި ބަޖެޓަށް އަޅުގަނޑު ބަލާލާއިރުގަ އަޅުގަނޑުގެ ވަރަށް ގިނަ ކަންބޮޑުވުންތައް އެބަހުރި. އާދެ، އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ ބަޖެޓެއް ސަރުކާރުން މި ހުށަހަޅުއްވަނީ ރައްޔިތުންނަށް އުފާވެރި ދިރިއުޅުމެއް ހޯދާދިނުމަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެ އުފާވެރި ދިރިއުޅުން ހޯދާއިރުގަ، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ދަރަނިވެރިވާކަހަލަ ގޮތަކަށް އެ ފާރަކަން ހޯދުމަކީ އެންމެ މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެހެން މި ދަންނަވާލަނީ ވޭތުވެދިޔަ ދެ ދައުރަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ފެންނަނީ ދަރަނި ބޮޑުކޮށް ހިމެނޭ ބަޖެޓްތައް ހުށަހަޅަމުންދާކަން. އަދި އަޅުގަނޑުމެން 2015 އަހަރުގެ ބަޖެޓަށް ބަލާލާއިރުގަވެސް ކުރީ ސަރުކާރުން ވެސް ހުށަހަޅާފަ މިއޮތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ދަރަންޏެއް ހިމެނޭ ގޮތަށް އޮންނަ ބަޖެޓް. އޭރުގަ ހުށަހެޅި ބަޖެޓަށް ބަލާއިރު ގާތްގަނޑަކަށް 4 ބިލިއަން ރުފިޔާގެ ދަރަނި އޮތް ބަޖެޓެއް އަޅުގަނޑުމެންނަށް ހުށަހެޅިގެން ދިޔަ. އަދި މި ސަރުކާރުން ހަވާލުވެގެން ވޭތުވެދިޔަ ތިން އަހަރަށް ބަލާލާ، މިއަހަރު މި ހުށަހެޅި ބަޖެޓަށް ބަލާލާއިރުގަވެސް ގާތްގަނޑަކަށް ދަރަނީގެ ގޮތުގަ 10 ވަރަކަށް ބިލިއަން ރުފިޔާ ހިމެނޭ ގޮތަށް އަޅުގަނޑަށް މި ބަޖެޓުން ފެންނަނީ. އާދެ، މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ދަރިންގެ ދަރިންނާ ހަމަޔަށް ދާއިރުގަ އަބަދުވެސް އަރަނިވެރި ގޮތެއްގަ ބަޖެޓް އޮތުން. މިގޮތަށް ބަޖެޓް ނޯންނަކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކުރިއަށް އެތަނުގަ މި ގައުމު ތަފާތު ގިނަ އިޤްތިޞާދީ ތަކްލީފްތަކަކާ ކުރިމަތިލާން ޖެހިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، އަޅުގަނޑު ބަލާލިން ދައުލަތު ދަރަނީގެ މިންވަރު މިހާރު ހުރި ވަރު. އާދެ، އަޅުގަނޑު އެމްއެމްއޭގެ ރިޕޯޓަށް ބަލާލާއިރުގަ ދައުލަތުގެ ދަރަނި މިހާރު މިހިރީ 100 ބިލިއަން ރުފިޔާ. މީ ބަޖެޓު ނިސްބަތަށް ބަލާއިރުގަ ވަރަށް ބޮޑު އަދަދެއް. އަދި އަޅުގަނޑު އެންމެ ފަހުން ދިރާސާކޮށް ބަލާއިރު މި ސަރުކާރު ހަވާލުވި ފަހުން މި ދަރަނީގެ ތެރެއިން 51 ބިލިއަން ރުފިޔާގެ ދަރަންޏަކީ މި ސަރުކާރަށް ހަވާލުވި ފަހުން އައި ދަރަންޏެއް. އެހެންވެ 2023 ވަނަ އަހަރު އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓު ވެގެން ދާނީ ދަރަނީގެ ގޮތަށް ބަލާއިރުގަ ރެކޯޑް މިންވަރަކަށް އޮތް ބަޖެޓެއް ގޮތަށް. މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ. އަޅުގަނޑު ދަންނަވާހެން ގޮތީ މި ބަޖެޓު މި ދަރަނިތައް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން މިތިބީ ދަރަނީގެ ތެރޭގަ އަޅުގަނޑުމެން 2026، 25 އަދި 26 ވަނަ އަހަރު ތެރޭގަ މި ދަރަންޏަށް ފައިސާ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން އަބަދު ދަރަނީ ތެރޭގަ ދިރިއުޅޭކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަކަށް މިކަން ކުރެވޭނެ ތަނެއް އަޅުގަނޑަކަށެއް ހަމަ ގައިމުވެސް ނުފެނޭ. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ދައްކަވަން މިދަނީ ކޮވިޑުގެ ވާހަކަ. ކޮވިޑުގެ ވަބާއިން އަޅުގަނޑުމެން ﷲ އިރާދަފުޅާއި ސަލާމަތް ވެގެން މި ވޭތުކުރި ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން އަންދާޒާކުރި، ރާއްޖެ އަންދާޒާ ކުރި ވަރުގެ ނަފާ ރާއްޖެއަކަށް ނުއެއް ލިބުނު. އަޅުގަނޑުމެންނަށް ސިޔާސީ ގޮތުން ސަރުކާރެއް ވިދާޅުވެ ލިބެމުން ދޭ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ނުފެނޭ އެކަން ލިބެމުންދާ ތަނެއް. އެހެންކަމަށް ވަންޏާ މި ބަޖެޓުގަ މި ޑެފިސިޓް ވިބާ އަޅުގަނޑުމެން ފޫބައްދާނެ ގޮތަށް ނުފެނޭ. މި ބަޖެޓުގެ ޑެފިސިޓް ވިބާ ފޫބެއްދުމަށްޓަކާ ދެން ވިސްނާފައި ގޮތަކީ ހިލޭ އެހީގެ ވާހަކަ މިއޮތީ. ހިލޭ އެހީއެއް ބަލާލާއިރު އަޅުގަނޑަކަށް ނުފެނޭ އެހާވަރުގެ ހިލޭ އެހީއެއް މިހާތަނަށް ލިބުނު ކަމެއް. އަދި ދުނިޔޭގެ އިޤްތިޞާދީ ކަންކަން މިހާރު ހުރި ގޮތަށް ބަލާއިރުގަ ދުނިޔޭގެ އެއްވެސް ފައިސާދޭ އިންސްޓިޓިއުޝަނަކުންނެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ ރާއްޖޭގެ ހިލޭ އެހީގެ ގޮތުގަ ބޮޑު އަދަދެއް ދީފާނެ ކަމަށް. އަޅުގަނޑު ބަލާލިއިރު މިދިޔަ އަހަރު ވެސް ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިހާރު ބަޖެޓުގަ އޮބެ ގާތްގަނޑަކަށް 2.4 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް. އަޅުގަނޑަކަށް އަންދާޒާ ނުކުރޭ. މިދިޔަ އަހަރު ވެސް ވަރަށް ކުޑަ އަދަދެއް ގާތްގަނޑަކަށް 600އެއްހާ މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔަ. އެހެމަ މި ބަޖެޓު ފޫބެއްދުމުގަ އޮތް މައްސަލަތައް ވަރަށް ބޮޑު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އަދި ހާއްސަ ގޮތެއްގަ ސަރުކާރުން ރައްޔިތުންނާ ހަމަޔަށް މިކަން ކުރާނެ ގޮތަކާ ބެހޭ ގޮތުން އެބަ ޖަވާބުދާރީވެވަޑައިގަންނަވަން ޖެހޭ. ދެން ސަރުކާރަށް މި ވިސްނެވީ ޓެކްސް ނެގުން ވާހަކަ. އަޅުގަނޑު ހަމަ ދަންނަވާހެން އޮތީ މި ޓެކްސް ނެގުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަމާ ދޭތެރޭ ވިސްނާލަން. މިހެން މި ދަންނަވާލި ސަބަބަކީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ މަސައްކަތްކުރާ ހުރިހާ މީހުންގެ ކަންބޮޑުވުން މިކަމުގެ ވަރަށް ބޮޑަށް އެބައޮތް. ސަބަބަކީ މީގެ ކުއްލިއަކަށް ޓެކްސް ނެގުން. ޓެކްސް ނެގުމަކީ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް ކޮންމެސް މުއްދަތެއް އެބަ ދޭންޖެހޭ. އަޅުގަނޑު މި ކާރި އަވަށްޓެރި ސިންގަޕޫރަށް ބަލާލިއިރު އެމީހުން ޓެކްސް ނިޒާމަށް ގެނާ ބަދަލު ގެނައީ 3 އަހަރު ތެރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ގެންނަނީ ތެޅިފޮޅިގެން ކުއްލިއަކަށް. މިހެން ގެނައިމަ ހަގީގަތުގަ ދިވެހިރާއްޖެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު މައްސަލަތަކެއް ދިމާވެގެން ދާނެ. އެހެން މިކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ. ދެން އަޅުގަނޑުމެން ބަލާލަން މި ޓެކްސް ނަގައިގެން އަޅުގަނޑުމެން މި ލިބެނީ އަހަރަކު ކިހާވަރެއް؟ އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މި ލިބެނީ 2.3 ބިލިއަން ރުފިޔާ. މި ލިބެނީ. މި 2.3 ބިލިއަން ރުފިޔާ ހޯދަން އަޅުގަނޑުމެންނަށް އަދި މާ ފަސޭހަ ގޮތްތަކެއް އެބަހުރި. ދައުލަތަށް ފައިސާ ނުދައްކާ އެތައް ބަޔަކު އެބަތިބި ރާއްޖެ. އެކި ގޮތްގޮތަށް ލިބެން ހުރި ފައިސާ. އެގޮތަށް ބަލާއިރު 3 ބިލިއަން ރުފިޔާ ލިބެން އެބަ. ސަރުކާރުން ކުރައްވަވި ކަމަކީ މި ފައިސާ ހޯއްދަވަން އުޅުއްވަންވީ. ކޮންމެހެން ޓެކްސް ނަގައިގެން މި ފައިސާ ހޯދާކަށް ނޫން. ޓެކްސް ނެގުމުގަ އަޅުގަނޑުމެން ދުރު ވިސްނުމެއް ގެންގުޅެންވީ. އަޅުގަނޑުމެން ދުވަސްކޮޅެއް ދޭންވީ. ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހު ތެރޭގަ ޓެކްސް ކުރުމަކީ މައްސަލައެއް ނޫން. އޭރަކަށް އަޅުގަނޑުމެން މުއްސަނދި ފަގީރުންގެ މެދު ތަފާތު ކުޑަކުރުމަކަށް އަޅުގަނޑުމެންނަކަށް އުނދަގުލެއް ނެތް. އަދި އެއްވެސް ވިޔަފާރި ކުރާ މީހަކު މިކަމުގެ ޝަކުވާ ނުކުރާނެ. ހަމައެކަނި މައްސަލަޔަކީ މި ކުއްލިއަކަށް މިކަން ކުރަން އުޅޭ މައްސަލަ. އެއީ އަޅުގަނޑުގެ ހިތްހަމަ ނުޖެހުން މިއަދު އޮތް ކަމަކީ. ހަމަ އެއާއެކީގަ ދެން ދައުލަތުން މިދިޔަ ސަރުކާރުން ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ވަގަށް ނަގާފަ. މި ފައިސާ ހޯދަން ކުރާ މަސައްކަތް އަޅުގަނޑަކަށެއް ނުފެނޭ. މިކަން ކުރިކަމަށް އެބަޑަށް ތުހުމަތު ކުރޭ މީހާ ބާރަށް އަޑުގަދަކޮށްފަ އެކި ތަންތަނުގަ ދުވާތަން މި ފެންނަނީ. އަޅުގަނޑަކަށް ސަރުކާރުގެ މައްޗަށް ލާޒިމް ކުރޭ މި ސަރުކާރު ވެރިކަމަށް އަޅުގަނޑުވެސް އޭގަ ބައިވެރިވެގެން ގެނައީ. މި ދިވެހިރާއްޖޭގެ ބައިތުލްމާލުން ގެއްލިފަ ހުރި ފައިސާ ހޯދާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑުވެސް ދިނީ. އަޅުގަނޑު އޭރު އޮތީ ޖަލުގަ. އެހެންނަމަވެސް ޖަލުގަ އޮވެގެން އަޅުގަނޑުގެ އާއިލާއާ އަޅުގަނޑަށް ހެޔޮއެދޭ މީހުން މަސައްކަތް ކުރީ މި ސަރުކާރު އައި. އެކަމަކު މި ސަރުކާރު ފެނިގެން މިދަނީ މިކަން އެއްވެސް ވަރަކަށް މަސައްކަތް ނުކުރާތަން. މިކަމުގެ އެންމެ ބޮޑަށް ފައިސާ ހޯދި ފަރާތް، ލިބުނު ފަރާތް، އޭގެ މަންފާ ލިބުނު ފަރާތްތައް މަގުމަތީގަ ދުވެ އަނެއްކާ ސަރުކާރަށް ފާޑުކިޔާ އަނެއްކާ އަލުން ސަރުކާރަށް އައުމަށް މަސައްކަތް ކުރާތަން މި ފެނޭ. އެހެންވީމަ މިކަހަލަ ކަންކަން ސަރުކާރުން ކުރައްވަންވީ، އެންފޯސް ކުރޭތޯ ބަލަންވީ، މި ފައިސާ ހޯދަންވީ. އޭރަށް މި ޓެކްސް ނުކޮށް މި ބަޖެޓު މި ފޫބެއްދޭނެ، މި އަރަނި ބަޖެޓަކަށް ހެދޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން މިއޮތީ އަޅުގަނޑުމެންގެ ތަފާތު ކުންފުނިތަކުގެ ވާހަކަ ދައްކާލަން. ކޮންމެ ކުންފުންޏަކީ ވެސް ސަރުކާރު އުފައްދާ ކޮންމެ ކުންފުންޏަކީ ސަރުކާރަށް ފައިދާ ދައްކަންޖެހޭ ކުންފުންޏެއް. ސަރުކާރުން އެ ކުންފުނިތައް އަބަދު ބަލަހައްޓާ ގޮތަކަށް އޮވެގެނެއް މިކަމެއް ނުކުރެވޭނެ. މި ހަމަ އަނެއްކާވެސް ފޫގޮއްސަ ހުރި ކަންކަމުގެ ވާހަކަ މި ދައްކަން ވެއްޖެ. އެއްވެސް ކުންފުންޏެއް، މަދު ކުންފުންޏެއް ފިޔަވާ ހަމައެކަނި ކަރުދާހުން މެނުވީ އެމީހުންނަކަށެއް ފައިސާ ދެއްކޭ ތަނެއް، ފައިދާ ދެއްކޭ ތަނެއް ނުފެނޭ. އެ ބަޖެޓަކަށް މީގެ ތެރެއިން ލިބޭ ލުޔެއް ނެތް. އަބަދުވެސް ބަޖެޓުގެ ތެރެއިން ސަބްސިޑައިޒް ކޮށްގެން ފައިސާ ދީ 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 މި އޮންނަން ޖެހެނީ އަބަދުވެސް އެމީހުންގެ ކަންކަމުގަ މި އުޅެން ޖެހިފަ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ސަރުކާރަށް އޮތީ މި ކަންކަމާ ދޭތެރޭ ވިސްނާވަޑައިގަންނަވާށޭ. އަދި ހާއްސަކޮށް ބަޖެޓު ކޮމިޓީގަ މިކަމާ ދޭތެރޭ ވިސްނާވަޑައިގެން ސަރުކާރުގެ ކަމާބެހޭ މިނިސްޓަރު ހާޒިރުކޮށް، މިކަމުގަ ލިބޭނެ ލުއިތަކެއް ހޯދުމަށްޓަކާ އެބަ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެއީ އަޅުގަނޑު ވެސް މި ނިސްބަތްވާ ދާއިރާގެ މީހުންގެ ކަންބޮޑުވުން މިކަމުގަ އޮތީތީވެ. އާދެ، އަޅުގަނޑު ދާއިރާގަ ވާހަކަ އަޅުގަނޑު ދައްކާލަން ބޭނުން. އަޅުގަނޑު ދަންނަވާނީ ގާނޫނު އަސާސީން ސަރުކާރުގެ މައްޗަށް ލާޒިމް ކޮށްފަ އޮންނަ ކަމެއް ހަމަހަމަ ކަމާއެކީ ކޮންމެ ރައްޔިތަކަށް ހިދުމަތް ކުރުން. އަޅުގަނޑު މިއަދު ދަންނަވާހެން އޮތީ، އަޅުގަނޑަށް ފެނިގެން މިދިޔަ 3 އަހަރު މިދިޔައީ ވަރަށް ބޮޑު ތަފާތު ކުރުންތަކެއް އޮވޭ. އަޅުގަނޑުގެ ދާއިރާ، ދަނގެތި ދާއިރާއިން ހަގީގަތުގަ މާގިނަ ކަންތަކެއް ސަރުކާރުން ކުރެވުނު ކަމަށް އަޅުގަނޑު މިއަދު ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް ސަރުކާރުގެ މެމްބަރުން، ސަރުކާރުގެ ނިސްބަތް މެމްބަރުންގެ ދާއިރާތަކަށް ކުރެވުނު ހަރަދުތަކަށް ބަލާ ނިސްބަތުން އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ނުކޮށްދެވޭ ދެންނެވިދާނެ. ކުއްލިއަކަށް އެއާޕޯޓެއް އެޅިދާނެ. ރުއްސާލުމަށްޓަކާ ހިއްކަލުން ފެށިދާނެ. ކޮންޓްރެކްޓްތައް ސޮއިކުރަމުން އެދަނީ ބަޖެޓުގަ ނުހިމެނި ހުރި ކަންތައް. މީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދާއިރާގެ އެއް ރަށްކަމަށްވާ އޮމަދޫ. މިހާތަނަށް ދަންނަވަންތޯ އެއްވެސް ބޮޑު ޕްރޮޖެކްޓެއް ނުހިނގި. އެރަށުގެ ބަނދަރުގެ މައްސަލައިގެ ތަކުރާރުކޮށް ވޭތުވެދިޔަ 4 އަހަރު އަޅުގަނޑު މިދަނީ ދައްކަމުން. ރަށްގިރުމުގެ މައްސަލަ މި ދަނީ ދައްކަމުން. އެކަމެއް ނުހިނގި. މިދިޔަ 6 އަހަރު ވެގެން މިދިޔަ އެރަށުގެ ފެނުގެ ނިޒާމު ހަދާ ހަވާލު ނުކުރެވިގެން ދިޔަތަން. އަސާސީ ހިދުމަތެއް އެކަމެއް ނުއެއް ކުރެވުނު. އެހެންނަމަވެސް މިފަހަރު އޮމަދޫގެ ބަޖެޓުގެ، މި އޮމަދޫގެ އޮވޭ، މިފަހަރު ބަޖެޓުގެ އޮމަދޫގެ ވާހަކަ ލިޔެފަ. އެހެންނަމަވެސް އެންމެ އެކަށީގެންވާ އަދަދެއް ނޫން އޮތީ. އެ އަދަދަކުން އެކަމެއް ނުއެއް ކުރެވޭނެ. އެހެން އަޅުގަނޑު ހަމަ ސަރުކާރަށް ދަންނަވަން އޮމަދޫގެ ބަޖެޓުގެ، އޮމަދޫގަ ބަނދަރުގެ މައްސަލައަށް އަވަސް ހައްލެއް ގެނުމަށްޓަކާ އެކަށީގެންވާ ބަޖެޓެއް ޖަހައިގެން މިކަން ކޮށްދިނުމަށް. ހަމަ އެއާއެކީ އެރަށުގެ ރަށްގިރުމުގެ މައްސަލަޔަކީ ވެސް އަޅުގަނޑު ހަމަ ދަންނަ ތަކުރާރުކޮށް މި ވާހަކަ އަޅުގަނޑު ހަމަ ދައްކަމުންދާ މައްސަލަ. އެހެންނަމަވެސް އެއްވެސް ވަރެއްގެ ހައްލެއް އައިސްފަ ނެތް މައްސަލައެއް. ހަމަ އެއާއެކީގަ އެރަށުގެ ނަރުދަމާގެ ވާހަކަ ވެސް ހަމަ ދައްކާލަން ބޭނުން އެކަން. 6 އަހަރު ވެގެން ދިޔަ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ކުރީ ސަރުކާރުން ކޮށްފަ ކަމެއް މި ސަރުކާރު އައިސް އަދިވެސް މިއުޅެނީ އޭގެ ހިދުމަތް ރައްޔިތުންނަށް ހަމައެއް ނުފޯރުވި. އެހެންވެ މިކަމުގަވެސް ބަޖެޓް އިތުރު ކުރައްވައިގެން މިކަން ކޮށްދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑު އުފަލާއެކީ ފާހަގަކޮށްލަން ވެސް ބޭނުން އަލިފްދާލް މަންދޫގެ ވާހަކަ. މަންދޫގަ އެރަށުގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް 3 އަހަރު ފަހުން އިރާދަކުރެއްވިއްޔާ ފެށިއްޖެ. އެހެންނަމަވެސް، ދާ ސްޕީޑު އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނުދޭ. އެހެންވީމަ އަޅުގަނޑު އެމްޓީސީސީއާ ސަރުކާރު ކަމާބެހޭ ފަރާތަކަށް ދަންނަވަން، އެ ބަނދަރު މި ތެރޭގަ، މި އަހަރު ތެރޭގަ މިކަން ނިންމޭތޯ މި މަސައްކަތް ކޮށްދިނުމަށް. ހަމަ އެއާއެކީގަ މި ސަރުކާރަށް ވެފައި ވައުދެއް ގޮތުގަ އޮވޭ އެރަށުގެ އާބާދީ ނިސްބަތުން ކުޑަ. އެހެންނަމަވެސް، 10 ކްލާސްރޫމް ހެދުމަށްޓަކާ ވެފައިވާ ވައުދެއް އެބައޮތް. އެ ވައުދު އަދިވެސް ނުފުއްދަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންނަމަވެސް، މިފަހަރު ހަ ކްލާސްރޫމް އެބައޮތް ޖަހާފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އެޑިއުކޭޝަން މިނިސްޓަރަށް ވެސް އަލުން އަނެއްކާ 10 ކްލާސްރޫމަށް ބަދަލުކުރާ މި ވައުދު ފުއްދާދެއްވުމަށް. އާދެ، އަލިފްދާލް ދިގުރަށް އެއީ ރާއްޖޭގެ ނިސްބަތުން މިހާރު އެންމެ ބޮޑަށް ޓޫރިޒަމްގެ ތެރެއިން އެންމެ ބޮޑު ނަފާއެއް ރާއްޖެއަށް ދައްކަމުންދާ އެއް ރަށް އެއީ. އެހެންނަމަވެސް އެރަށުގައި ހިންގަންޖެހޭ ގިނަ ހަރަކާތް، ގިނަ މަޝްރޫޢުތައް މިވަނީ މަޑުޖެހިލާ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ ކީއްވެގެންކަން މި މަޑުޖެހުން މި އަންނަނީ. އެންމެ ބޮޑު ޓެކްސް، އެންމެ ބޮޑު ފައިސާ، އެންމެ ބޮޑު ނަފާއެއް ދައްކާ ރަށްތަކަށް އިސްކަން ދޭން އެބަޖެހޭ. ހަމައެކަނި ހިޔާލު ތަފާތުވާ މެމްބަރަކު ހުރުމަކީ ރައްޔިތުންނަށް އެކަމުގެ ގެއްލުން ވެގެން ދާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެރަށުގައިވެސް މިހާރު އޮތް ބަނދަރަކީ ވަރަށް ކުޑަ ބަނދަރެއް. މިފަހަރު ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް އޮވޭ ހިމެނިފަ. އަދި ހަމަ އެއާއެކީ އެރަށުގަ އެ ގޮނޑުދޮށް ގިރުމުގެ މައްސަލަ ވެސް އޮވޭ. އެހެންނަމަވެސް އެކަށީގެންވާ އަދަދެއްގެ ފައިސާއެއް މިކަމަށް ޖެހިފަ ނުވާތީ އަޅުގަނޑު އެކަމަށް ކަންބޮޑުވުން އޮވޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދު ކުރަނީ ސަރުކާރުން މިކަމާ ދޭތެރޭ ވިސްނާވަޑައިގެން މިކަން ކޮށްދެއްވާނެ ކަމަށް. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ ކުޅިވަރާ ބެހޭ ވަޒީރަށްވެސް ވަރަށް ގާތް ބޭފުޅެއް. އެހެންނަމަވެސް ތަކުރާރުކޮށް ދަންނަވާއިރުވެސް ގިނަ ކަންކަން ހަމަ ތަފާތު އެކީގަ ނޫނީ ކުރެވިގެނެއް ނުދޭ. އެރަށުގައި ފުޓްބޯޅަ ދަނޑެއްގެ ވާހަކަ މިހާރު 4 އަހަރު ވެގެން ދިޔައީ. އެ ވާހަކަ ހަމަ ދައްކާ އަޅުގަނޑުމެން އެ ވާހަކަ ދަންނަވާ ދަންނަވާ އެއްގޮތަކަށް ވެސް މިކަން ވާގޮތެއް ނެތް. އަދި މިފަހަރު ބަޖެޓުގައި ހިމެނިފަ ނުވާތީ އަޅުގަނޑު އެކަން ކަންބޮޑުވުން އޮތް ވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުގެ ދާއިރާގެ އެއްރަށް ދިއްދޫ. ދިއްދޫއަކީ ވެސް ވަރަށް ފަހުން ބަނދަރެއް ހަދާދެއްވި ރަށެއް ސަރުކާރު. އެހެންނަމަވެސް ބަނދަރު ނިމުނުއިރުގަ ބަނދަރު ބޭނުންކުރޭ ގޮތަކަށް ނޫން. މިހާރު އަނެއްކާ އެރަށުގަ އިތުރު ފައިކައްޓެއް ޖަހަން ޖެހޭ ހިސާބުގަ މިހާރު މިއޮތީ. އެހެންވީމަ މި ކަންކަން ކުރާއިރުގަ ބޮޑެތި ހަރަދު 70 ވަރަކަށް މިލިއަން ރުފިޔާގެ ބަޖެޓުގަ ހަރަދެއް ކުރެވިގެން ދާއިރު އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ ރަނގަޅަށްތޯ މިކަން ކުރެވެނީ، އިތުރު ތަފާތު ހަރަދުތައް ނުކުރެވޭ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން މިހެން ހެދޭ ބަނދަރުތައްވެސް އެންމެ ރަނގަޅަށް އީއައިއޭ ހެދިގެން އެންމެ ރަނގަޅަށް ސަރވޭ ކުރެވިގެން ކުރަން. މި ފައިކަށި ނެހެދިއްޖެ ކަމަށް ވަންޏާ އެ ބަނދަރެއް ބޭނުމެއް ނުކުރެވޭނެ. އެ ބޭކާރު ކަމެއް ގޮތުގަ މި ދޭ. މި ބަނދަރަށް ބޭނުންވާ ފައިސާ، އެ ރަނގަޅު ކުރުމަށް ބޭނުންވާ ފައިސާ އިތުރުކޮށްދިނުމަށް އަޅުގަނޑު ދަންނަވަން. ހަމަ އެއާއެކީ މި ރަށަކީ ވެސް ހަމަ ސަރުކާރުން ފުޓްބޯޅަ ދަނޑެއް އަޅާދެއްވާނެކަން ވިދާޅުވެފައި ރަށެއް. 4 އަހަރު ވެގެން ދިޔައީ އަދިއެއް ނުއެއްވޭ. އަދި ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑު ދާއިރާގެ ދަނގެތީގެ ވާހަކަ ވެސް. ދަނގެއްޗަކީ ވެސް ޓޫރިޒަމްގެ މަސައްކަތް ވަރަށް ބޮޑަށް ކުރަމުންދާ ރަށެއް. ސަރުކާރަށް ޓެކުހުގެ ގޮތުގަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ދައްކަމުންދާ ރަށެއް. އެހެންނަމަވެސް އެރަށުގައި ގިނަ މަސައްކަތްތަކެއް ނުކުރެވިފައި ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އޭގެ ތެރޭގަ އެރަށުގެ ބަނދަރުގަ ހެދިފައި ގޮތުން ބޭރު ތޮށީގަ އުޅަނދުތައް އެއްސުމުގެ މައްސަލައަކީ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. މިފަހަރުވެސް ބަޖެޓުގަ ވަރަށް ކުޑަކުޑަ ހަމައެކަނި ޕްރިލިމިނަރީ މަސައްކަތް ކުރެވޭ ގޮތަށް ޖަހާފަ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑު ގޮވާލަން ސަރުކާރަށް އެ ރަށުގަވެސް ރަށްގިރުމުގެ މައްސަލަޔާ މި އެތެރެ ތޮށީގަ އުޅަނދުފަހަރު ހަރުކުރޭ ގޮތަށް ނޫނީ އައްސާގެން ބޭނުން ކުރޭ ގޮތަށް އެ ބަނދަރަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނުމަށްޓަކާ ސަރުކާރުން ބަޖެޓުގެ އިތުރުކޮށްގެން މިކަންކަން ކޮށްދެއްވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ. އާދެ، އަޅުގަނޑު ދެން ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ ބަޖެޓުގަ އެކަށީގެންވާ ފައިސާއެއް ހިމެނިފައިކަމަށް އަޅުގަނޑު ގަބޫލު. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެއްކަމެއް ވަރަށް ކަންބޮޑުވުމާއެކީ ފާހަގަކޮށްލަން ބޭނުން. ހުޅުމާލޭ ފޭސް 2ކަށް 40,000 މީހުންގެ އާބާދީ ދިޔައިރުގަ މި ސަރުކާރަކަށެއް އެތަންތަނުގަ ސްކޫލްތަކެއް ނެހެދުނު. މިހާތަނަށް އައިއިރުގަ އެތަނުގަ ހަމައެކަނި މި ހެދުނީ ދަގަނޑުން ހެދި ސްކޫލެއް އެކަނި. ވަރަށް ނިކަމެތި ގޮތުގަ ހެދިފައި ހުރި ސްކޫލެއް. އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން މި ހުޅުމާލޭގެ ފޭސް 2ގެ ސްކޫލްތައް ބާރުމިނުގަ ކުރިއަށް ގެންދަވާ އަވަހަށް ނިންމާ، އެތަނުގެ ދަރިވަރުންނަށް އަވަހަށް ހިދުމަތް ލިބޭނެ ގޮތް ހެއްދެވުން. ހަމަ އެއާއެކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާ އެއްކަމެއް މީ އަރަބި އިސްލާމީ ތައުލީމް ދިނުމުގަ ސަރުކާރުން ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހެމުން ދިޔަ މައްސަލަ. އޭގެ ތެރޭ އެއްކަމެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތް އޮތީ އަރަބިއްޔާ ސްކޫލްގެ މައްސަލަ. ދެން އަޅުގަނޑަށް އެނގިފައި ގޮތުން މިހާރު އަރަބިއްޔާ ސްކޫލްގެ މިއޮތީ މިހާރު ބަޖެޓުގަ ހިމެނިފައި ކަމަށް. އެހެންނަމަވެސް، ހަމައެކަނި މާލޭގަ މިހާރު އެމީހުން އުޅެމުން އެދާ ނިކަމެތިކަމަކީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އަބަދުވެސް ބެލެނިވެރިން މިތިބެން ޖެހެނީ އެމީހުންގެ ސްކޫލުގެ ކަންކަން ހަމަނުޖެހިގެން އަބަދުވެސް މަގުމަތީގަ އިހްތިޖާޖު ކުރުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑު ސަރުކާރަށް ގޮވާލަން، ހާއްސަ ގޮތެއްގަ އަރަބި އިސްލާމީ ތައުލީމް ދިނުމުގެ ކަންކަމަށް އިސްކަން ދެއްވާ، ބޭނުންވާ ކަންކަމުގަ ވީހާވެސް ބޮޑަކަށް ކަންކަން ކޮށްދެއްވުމަށް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާން އޮތީ މަސްވެރިންގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ އެއްރަށަކީ އެންމެ މުހިންމު އެއްރަށެއް ގޮތުން މިއޮތީ އޮމަދޫ. އޮމަދޫ މަސްވެރިންނަށް ވެސް މިއޮތީ ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިވާން ޖެހިފަ. އާދެ، މަސްވެރިކަމަށް ސަރުކާރުގެ ވައުދުގެ ތެރޭ ގިނަ ކަންތަކެއް ފުއްދިފަ ނެތުމާއެކީގަ، މަސްވެރިން ބާނާ މަސްތައް ގަތުމުގަ މި ދަތިތަކެއް. އެހެންވީމަ އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން މިކަމުގަ ވީހާވެސް ބޮޑަކަށް ވައުދުވެފައި އެއްގޮތަށް މިކަން ކުރައްވާ. އަޅުގަނޑުމެން ދާއިރާގެ މަސްވެރިން އަދި އެހެނިހެން މަސްވެރިން ވެސް މި ކުރަމުން މި އުފުލަމުންދާ ތަކްލީފަށް އަވަސް ހައްލެއް ލިބޭނެ ގޮތެއް ގެނައުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވުން.